তুমি। কিতা অইছে কটি? ও কটি, কিতা অইছে? ও আব্বা, কুনতা দেখি তারার বিরুদ্ধে কিছু করলায় না, আমি জিনিসটা আমি বুঝলাম না রে বা। তারারে তো কুনু কেউ তো কিছু কইলো না, মুসলমান কুনু কেউ তো আইয়া কিছু কইলো না, নায় নি? তোর লগে কুনু কেউ কিছু মাতিছে নি? তারা তো কিছু জানাইলো না, তুমারে নু কইলাম আমি সকালে। অউ যে আমি লাঠি দেখিয়া দৌড় দিলাম, ই বিষয় লইয়া তুমি আর কিছু মাতিলায় না। তারা যে অবস্থা আমারে করলো, তুমি কিচ্ছু প্রতিবাদ করলায় না। না, তুমারে দিয়া অইতো না। বাবা, কটি নু, আমি ইখানর ব্যবস্থা করিয়ার, কারণ আমারে অখান পয়লা বুঝা। তোর লগে তো কেউ কিছু মাতিছে না, কুনু কেউ কিন্তু চাইছে অইছে না তো আইয়া। চাইলে কিতা তুমার কাছে আইলাম না রে বেং? কান ফাটাই ফালাই দিছত। হুন, এই দেশো আমরাও কিতা বাসিয়া আইছি না জার্মানির ফেরার লাখান? আমরাও অউ দেশর মাটি ফুটিয়া ফুয়াইন। আমরা হিন্দু অইগেলাম করি কিতা দিলাম লগে, অলা তাইন ব্যবহার করিলিবা নি আমরার লগে? আইজ কল্লা ফাড়ি ফালাই দিমু, ফুয়াইন্তর কল্লা ফাড়ি লাইমু আমি, চিনো নি আমারে? আও, আও, আমি যাইতাম, যাইতাম তারার কাছে। চলো। কল্লা ফাড়ি লাইমু। হিন্দু অইগেলাম করি, যেমন নাকি আমরা সমাজো কচু পাতা, যেলা মনো কয় অলা। আও রে বেটাইন, আও। বেটায় উচিত বিচার করি দিতে অইবো, আমরার উচিত বিচার করি দিতে অইবো। ও ইব্রাহিম টাকু ভাই, বাড়িত নি রে বা? ইব্রাহিম টাকু ভাই, ও ইব্রাহিম টাকু ভাই। ও টাকু ভাই। এই তোর টাকু ভাই না, তোর কাকু। ও ইব্রাহিম টাকু ভাই। ইব্রাহিম টাকু ভাই রে বা? ও ভাই আও, ও ভাই আও। ও ভাই আও। প্রণাম, প্রণাম, প্রণাম। আদাব। ই আপনারার ফুয়াইন ইগুনতে কিতা করতা আমরারে? কিতা অইছে? অউ সকালে আপনারার ফুয়ায় গিয়া ই আমারও কালাচানরে কুদাইয়া, উল্টাইয়া, ফালাইয়া, ই কিতা, আপনারা কিতা, আপনারা সংখ্যাগরিষ্ঠ অইগেলা করি কিতা, অলা আপনারার মুখর ফাটা অইগেলো নি? কিলান, কিলান অইবো? আবো আমরা ই দেশো বাস করি, আমরা হকলে মিলামিশা করিয়া খাইয়ার। অউ যে দেখো চাইন ফুয়াটারে কুদাম বাদাম করিয়া, কুদাইয়া, ফাদাইয়া যে, ফড়াইয়া, ফাওয়াত ভাঙ্গাইয়া, অতা আপনারার ফুয়াইন্তে দিলাইলাম আপনারারে, আমরার ফুয়াইন আপনারা বলি দিলাইন যে। অতে একটা কথা অইলো নি? ইটা আমরা সমাধান করি দেখবা। সমাধান অইবো। এমন কাম কে করলো ই গাঁওত, তারে আমি ডাকাইয়া আনমু। ও ফুবর বাড়ির যে আকরাম, আকরামে। আকরামও। না। আচ্ছা, হুনো চাই রে বা। আমি সকালে এক ঘটনা হুনছলাম। অউ ঘটনা লইয়া তুমিতাইন আইছো নি? তে কুন ঘটনা লইয়া আইতাম? অতা একটা কথা অইলো নি? আমার সংখ্যালঘু ফুয়া অইলো করি যে আপনারার ফুয়ায় মারিয়া ফাটিয়া কুদাইয়া দিলাইলো দেশ তনে। আমরা কিতা ই দেশর ফুয়াইন নায় নি? আমরা ই দেশর নাগরিক নায় নি? মাথা ঠান্ডা করো রে বা, তুমি তো জ্ঞানী গুণী একজন মানুষ, পণ্ডিত। তুমি একটা সম্প্রদায়র পণ্ডিত, তুমিও মাথা গরম করলে অইবো নি? এই সমস্ত কাম কে করছে না করছে, সব কিছু আমরা বইয়া দেখমু। জাগা তুমি অখন দেখিয়া দেখো অখন। আচ্ছা হুনো, রাগ করিও না। বিয়ালে আমি হকলরে লইয়া বইয়ার, তারাও কইছইন আইবা। আইয়া হারলে আমরা হকল বইমু, গাঁওর ময় মুরব্বি যা আছইন, ইয়ং জোয়ান সারা লইয়া বইমু। বইয়া সুন্দরভাবে আমরা সমাধান করমু। আমরার গাঁও, আমরার দেশো, আমরা হিন্দু মুসলমানর কুনু দাঙ্গা হাঙ্গামা নাই। আমরা সবাই ভাই ভাই অইয়া অতীতেও কাটিয়া আইছি জীবন, এখনো কাটতাম, ভবিষ্যতেও কাটতাম। অখান তো আমরা চাই আরু। আমরা হকলেউ অখান চাইয়ার। আমরার মাঝে কুনু দাঙ্গা হাঙ্গামা নাই। আমরার দেশো ই দাঙ্গা হাঙ্গামা অইতেও দিতাম নায়। আর তারা তো কইছইন বিকালে আইবা। বিকাল তো অইগেলো, আর কুন সময় দিতা আপনারা সমাধান? আমি খবর পাঠাইছি, তারা অউ মাত্র আইতরা, অউ আইয়াউ হারছইন। এই আও, সকাল আও। আদাব, আদাব। আদাব। আদাব, আদাব। তুমিতাইন অনো আইয়া হারছো নি, আমরা আরো গেছি তুমাতানরে আনাত। তুমাতান ইগু কই, সকালকুর কুদাওরা ইগু কই? ও আছে, আছে, আমরার লগে আছে, আর। ও বেটাইন, তুমরা এক কাম করো, হকল বইয়া অখান এক মাত সিজিলো যাই। এবলা চেয়ার টেয়ার অতা আনো বার করিয়া। না করে দি বইতা না, না, বারা বইমু। যাও, চেয়ার টেয়ার আনো। আনো রে, চেয়ার টেয়ার আনো। চেয়ার আনো। এ বেটা, এ। ডগা, ডগা। ই পিছে কিতার লাগিয়া, এ জাগাত বস না কেনে? অলা বেটা মাইর খাইবা, এ বেটাইন তুমরা। ও বও না। অয়, সারা কাম তাইন বাড়াইছে। অনো বও, বেটা করলে এখন সাহস রাখিস। যেছা তাও। এখন ও ফোনও আইলো নি বা তুমার তা। যাও, যাও, যাও। যাও, যাও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আদাব, আদাব, আদাব। ও মেইন গন্ডলি আইছে চাচা। অনো বও রে বেটা, বও। বও, বও না। বও, বও, বও বা, ভাতিজা বও। ও বেটা, শান্ত, শান্ত, সব কিছু শেষ অইবো। কিন্তু বইছি যখন ময় মুরব্বি অকল, এক সমাধানো যাইবো। সমাধানো যাইবো। কিতার লাগি বেটা তুমারে কুদাইলো মারলো? ও বা টাকু ভাই, ও আপনার সম্প্রদায়র ফুয়াও আনছইন, আমার সম্প্রদায়র ফুয়াও আনছে। ও আপনারা অখানতা দেখে দেখে কেনে বেটা লাঠি লইয়া আমার ই ফুয়াটারে কুদাম দিলো। আর আপনারা কিতা করতা? আমরারে কিতা বলি দিলাইতা নি? আমরা কিতা ই রাস্তাত চলতাম না নি, রাস্তাঘাটে চলতাম না নি? আমরা কিতা ই দেশর ফুয়াইন না নি? না আমরা আরকান তনে বাসিয়া আইছি? আয়ার পরে দেখউক্কা, সংগ্রামর সময় আমরার কত হিন্দু আছলা, আইজ আমরার হিন্দুগুলা নাই। ওই তো ইগুলা কিতা অইছে, তো ওতা ডরাইয়া তো ই দেশ ছাড়িয়া হিন্দু গেছইন গিয়া। ও ঠাকুর মশাই, আপনে কথা হুনউক্কা, মাথা গরম করইন না যেন। সংগ্রামর পরেও গেছইন নি মানুষ, এমনেও গেছইন নি রে বা। আইজ পর্যন্ত তো তুমিতাইন আছো ই দেশো। আইজ পর্যন্ত কুনু মুসলমানে মারা ধরা করিয়া জোর জবরদস্তিতে তুমাতান সম্প্রদায়র মানষরে কেউররে খেদাইছে নি? আইজ সংগ্রামর সময় কতজন আছলাম আমরা হিন্দু মানুষ, আর এখন কতজন আমরা আছি? ই দেশ তনে কিতা আমরা যাইতাম কি নি বা? হুনো, আমরা তুমাতানরে খেদাইছি না। তুমিতাইন এই পরিবার পরিকল্পনা বার করিয়া বাইচ্চাইন দুনিয়াত কম পয়দা করছো। এরদায় তুমিতাইন সংখ্যাগরিষ্ঠ এবলা কম অইছো। আর আমরার হাদিস দলিলে কইছে যা বার করবা তাও সওয়াবর কাম। যার কারণে আমরার জনসংখ্যা বেশি অইছে নৌ বাবর। অউ গিয়া তুমিতাইন অইছো সংখ্যায় কম আর আমরা অইছি সংখ্যায় বেশি। বুঝছো নি? সুন্দরভাবে যেলান আমরার দিন রাত চলে, ওলান চালাইবার ব্যবস্থা করো। ওলান হকল আমরা মিলামিশা করি চলতাম, সুন্দরভাবে চলতাম। পরিবার পরিকল্পনা করলাম করি কিতা একবারে আইজ তনে 30% তনে 8%ও। হুনো পণ্ডিত মশাই, তুমিতাইন দুইজন দুইজন করি পাইয়া বন্ধ অইয়া বই রইছো, আর আমরা পাঁচজন সাতজন করি পাইয়ার, যার কারণে আমরার বাড়ের আর তুমাতানর কমের। এই সমস্ত মাত কথা ইতা বাদ দিয়া সুন্দর কিভাবে অইতো হউ মাতো আমরা যাই, ওখানোর ফয়সালাত যাও। তুমিতাইনও বাড়াও, বাড়াইলে তো বাড়িলো নে, তুমিতাইন তো বাড়ানিত নায়, খরচ অই যাইবো গিয়া, খরচ কমাইতরায়। আর আমরা খরচ ডরাইয়ার না, আমরা আল্লারে ডরাইয়ার। এই সমস্ত মাত আর ছাড়ো, এখন সুন্দর ফয়সালাত যাই আমরা। আচ্ছা, আজকে সকালে আপনার ফুয়ায় আমার ফুয়ারে কুদাইলো কেনে? ওখান আপনে দেখিয়া দেউক্কা। ও, ওখান এবলা আমি বুঝমু। ও বা ভাতিজা, কিতা ঘটনাটা অইছে রে বাবা, ওখানতা কও চাই চাচারে। বইয়াউ কইলাও। বও, বও, বইয়াউ কও। চাচা, অউ আর কি বুঝছো না নি? আমি রাস্তা বায় কত সুন্দর আইয়ার। আচ্ছা, আচ্ছা। হে বেটার আতো যে লাম্বা লাঠি, আমারে কুদাম মারি ডাক দিছে, "এ কালাচান, ওবায় আয়।" আমার তো তালু দিবরে আমি লাগি গেছি, আমার হাড় ইখান ছুটো, আমি ডরাইয়া উঠিয়া দিছি দৌড়, দৌড়িয়া আমি আমার কাক্কুর কাছে আইছি, আইয়া আমি ওখান কইছি রে বা চাচা। আমি পূজা দিয়া লাগছি, থাল লইয়া লামের, আইয়া দেখি পাগলর লাখান দৌড় দিলাম, এর বাগো রে বাগো, বাগো রে বাগো। ও কও চাইন আমরা যাইতাম কিনি বাগিয়া? ও আমরা ফুয়াইন অগুন দিলাইলাম, আপনারারে বলি দিলাইন যেন আপনারা। আচ্ছা রে বা ভাতিজা, ই ঘটনা কিতা, লাঠি লইয়া তুমি কুদাও কি? আমি তো হুনলাম কিছু। এখন অউ সবার মাঝে কও চাই বিষয়টা কিতা, কোন উদ্দেশ্য তুমি বার অইলায়? ও চাচা, বিষয়টা তো আপনারে কইছি, আর বিষয়টা অইলো আমি বাড়ির থাকি নামিয়ার ওবায় দিয়া, লাঠি এগু আতো, রাস্তাঘাটে বান্দর তখন খুব বেশি বুঝরায় তো। তো লাঠি ওগু লইয়া আমি বারইয়া আইছি ওবায় দিয়া, আইয়াও তারে দেখছি, দেখিয়া ডাক দিছি, ডাক দিতেও হে দিছে উঠি দৌড়। আমি তো মানে তার কোন কারণে মনে দৌড় দিছে, ও এতটুকু। আর বাদে তো আমি জানি না যে তারা গিয়া কানো গিয়া বিচার দিছে, কি করছে না করছে, সেটা তো আর আমি জানি না। আমি তো জাস্ট ডাক দিছি আর হে দিছে দৌড়। আমি তো কই মনে তার কোনো দরকারে বা কোনো কামে হে দৌড় দিছে। ও বুঝছইন নি পণ্ডিত মশাই, ঘটনা কিতার, ঘটাইছো কিতা, আর কিতা লইয়া হাই হল্লা কররায় আর চিল্লাইতরায়? ও তো আপনে দুইও মুখর জবানবন্দি হুনছইন। এখন পণ্ডিত মশাই আপনে ওখানোর সমাধান দেউক্কা, আমরা বইয়া হুনি সুন্দরভাবে। ঘটনা অলা নি রে বা ভাতিজা? জি কাকু, ঘটনাটা তো এরকমই। কালাচান, তুমি কও চাইন, ঘটনা কিতা অলা? তুমার বেটা কুদাইয়া আইছে, না তুমি তো গিয়া দৌড় তুলছো? ও কাকু, এক কথা, তুমারে বারবার কইলাম না, বুঝছো নি? ওবা বেটা, তুই খালি এক কথা, এক কথা কইয়া খালি ফাড়া টানস বেটা। আমি তোরে জিগা করছি, সুজা উত্তর দে। বেটা তোরে কুদাইয়া আনছে, না তুই বেটারে জিগা দৌড় তুলছস, সুজা উত্তর দে। তো কেনে পারিস না? উত্তর দে। ও আর কি, আমি লাঠি দেখিয়া রে বা, লম্বা লাঠি দেখিয়া রে বা, আমি দৌড় তুলছি রে বা, চাচা, বুঝছো? কাকু, কাকু, আমি দৌড় তুলছি রে বা, ও লম্বা লাঠি দেখিয়া রে বা। হায় রে হায়, হায় রে বেহেদা। বেটা তার লাঠি লইয়া তার যায় না, তার অধিকার আছে লাঠি এগু লইয়া আটতো অতো পারে। তোরে কুদাইছে নি? তার হয়তো বান্দর লইয়া কুদাইছে। তুই তারে দেখিয়া গিয়া ওই যে কত বড় এক রং রঙ্গাইছত। তোরে কুদাইলার, ইন্দু ফুয়ারে কুদাইলার, সম্প্রদায়রে কুদাইলার। তারা তো দেখি আর খবরও নাই। ওতা বেটাইন আমি কই, আমরারও কিছু ইয়ো আছে। ও কিতাবা, কিছু ভুল বুঝাবুঝিত আমরাও কান দিলাই। সারা ভুল বুঝাবুঝি হকলতা কান দেওয়া দরকার না, কিছু জিকা করারও দরকার আছে। তুই দৌড়িয়া আইলে আমি তো মনে করছি আচ্ছা, আরো আমার তাল ফালাই দিছত, ফুসার তাল। পণ্ডিত মশাই প্রভু, এখন আমরা কিতা করতাম, আপনে কউক্কা। ও বা ভাতিজা, আমি প্রভু নায়, প্রভু যেইন সৃষ্টিকর্তা তাইন প্রভু। খালি হুদাউ যেসারে প্রভু কইন না। আমরার গ্রন্থত কুনুখানো কুনু কেউররে প্রভু কইতে আমি পাইছি না। পণ্ডিত মশাই কইতায় পারো, প্রভু মানে কিতা? প্রভু মানে অইলো কি বহুত বড় অর্থ। প্রভু তুমি আমি নায়, প্রভু যে সৃষ্টি করছে, সৃষ্টিকর্তা হে প্রভু। আমরার কুনুখানো লেখা নাই যে বড় পণ্ডিত অইলে প্রভু কইতে অইবো। ইলা কথা কইও না। সারা অইলা গি সৃষ্টিকর্তার দাস। এতে হউক হিন্দু, এতে হউক মুসলমান, সৃষ্টিকর্তার দাস ছাড়া ইনো কেউ প্রভু উবু নায়। অত দিনে কাকু, খুব সুন্দর একটা কথা কইছইন আপনে। আর আমিও কিতা বুঝলাম, আর কিতা থাকি কিতা করিয়া দৌড় তুললাম, আমি ইতা বুঝলাম না রে বা কাকু। এখন এক কাজ করউক্কা, ইতা এক ভুল বুঝাবুঝি অইছে, নায় নি? ই দেশ যেলা হিন্দুর, অলা মুসলমানর, ই ভারতবর্ষ, সারা ভারতবর্ষ, বাংলাদেশ, ভারত, পাকিস্তান, নেপাল, ভুটান, ইটা তো অইলো গি ভারতীয় উপমহাদেশ। ই ভারতীয় উপমহাদেশো হিন্দুরও যেলা অবদান আছে, মুসলমানরও অলা অবদান আছে। আমরা সব ভাই ভাই। অলা না কিতা? না আর কিচ্ছু? ও, অলা নু। ওটা দুইজন গলাগলি করো, আর ইতা ভুল বুঝাবুঝি ইতা ইয়ে করিও না। তুমি হুদাউ লাঠি দুকিয়া ফাল মারিও না, আর তুমিও বা লাঠি গো একটু আস্তে আস্তে টাঙ্গাইও। যাও গলাগলি করো। যাও, একজনে আর একজনের বাদে গিয়া প্রসাদ খাওয়াইও, চা খাওয়াইও। বাবা, পণ্ডিত সাব, আল্লার সৃষ্টিকর্তা মানুষ রে বা, আমরাও মানুষ। হিন্দু, মুসলমান, জাতর ভেদাভেদ নাই। রক্ত কাটিলে রক্ত তো এক সমান। অনো গছাইয়া দেখিও চাইন, তুমার রক্ত আলাদা অইয়া, হিন্দুর রক্ত আলাদা আর মুসলমানর রক্ত আলাদা চিনা যায়নি? রক্ত তো রক্ত, বুঝছো নি? আর আমি অউ কথাটাও কইতাম চাইছলাম যে মুসলমান মুসলমান আর হিন্দু হিন্দু, আমরা ইখান মনো না করিয়া আমরা সারা এক মনে থাকতাম। মুসলমান মুসলমানর ভাই, হিন্দু হিসাবে আমরার ভাই হিসাবে আমরার বুকুত রাখিয়া সব সময় রইতাম চাই। ভাতিজা, কথাখান কইছো বড় জ্ঞানী গুণীর লাখান কথা। শিক্ষিত মানুষ অইলে, শিক্ষিত সমাজ অইলে দেশ শিক্ষিত অয়, দেশ শান্তি অয়। তুমার কথার উপরে আমি খুশি অইগেছি। এখন আসলেও তো সমান, এক রক্ত, না লেখা আছে হিন্দু, না আছে মুসলমান, আমরা সব আসলে হিন্দু মুসলমান ভাই ভাই। আচ্ছা পণ্ডিত মশাই, এখন তো আর তারারেও মিলাইয়া দিলাইছি, আর আমরা অত সুন্দরভাবে হকল চলতাম অউ হিসাবে, আর এখন আর উঠি যাই গিয়া আমরা। চলো, আর মনে কেউ কেউরর কুন্তা নিও না। যাও। যাই, আল্লাহর আল্লাহ। আদাব, নমস্কার, আদাব। নমস্কার।